ই কে বা? ইয়া আল্লাহ, লগ ধরতাম করি হেরান অই গেছি। ভাই নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা ভাই, আছো নি বালা? আছি রে ভাই বালা। মাশাআল্লাহ, মাশাআল্লাহ। কিতা রে বো, ই কি অবস্থা বা তুমার? কি অবস্থা, তুমি দেখরায় নানি চউখে? ওই বা ভাই দেখিয়ার, মায় রুয়া রুয়াত লাগি গেছো নি বা ভাই? ওরে বো, ভাত খাওয়া লাগতো নায় নি কিতা? ভাত খাইলে তো খেত করতে অইবো। ওরে বো, খেত করা লাগে। ওই, ওই, ইখান ঠিক কইছো রে বা ভাই, ভাত খাইতে অইলে তো খেত করা লাগবো, হি? চাউলর কিতা দাম দেখছো নি অখন? কিনি খাওয়ার উপায় আছে নি? অউ খেত যুদি করো, তে চাইরটা ভাত খাইতায়। ওই, ওই, ইখান ঠিক কইছো রে বো, অখন যে যার দাম চাউলর কিনিয়া খাওয়ার উপায় নাই। কইলে নি, আমি কাইল চাউল কিনাত গেছলাম, উঠিয়া কয় কেজি 50 টেকা। কইছে আর 800 করলে অইতো নায়, খেত করা লাগবো। ও আচ্ছা, আচ্ছা, বুঝছি রে বো, চাউলর দামর লাগি খেত করায় নায় নি? তে তুমারে এত সময় দাম দি কিতা কইয়ার? আচ্ছা রে বা ভাই, জেগা কয় কিয়ার খেত করলায়? না রে ভাই, বেশি নায়, মাত্র 2 কিয়ার। 1 কিয়ার নিজর, 1 কিয়ার বাগি রে ভাই। ও, 2 কিয়ার করলায়, তুমার 1 কিয়ার নিজর নায় নি? আর বাগি 1 কিয়ার? ওরে ভাই, বাগি 1 কিয়ার করিয়ার। ভাই রে, বাগি কিতার লাগি করিয়ার জানোস নি? 1 কিয়ারর ধানে রে ভাই আমার সংসার চলে না। 2 কিয়ার অইলে পুরা বছর যায়গি। 2 কিয়ারো রে ভাই বাক্কা ধান পাইলাই। ও মা, তে তো বা ভাই তুমার সংসারো বেশ চাউল লাগে না, নায় নি? আরে ভাই, দুইজন মানষে আমার বেশ লাগে না। ও, তে তো বালা বা ভাই, 2 কিয়ারর ধানে তুমার ধান আস্তা বছর যায়গি। মেঘ আইছে, ফটাইয়া লইয়া যাইতাম গি। ইয়া আল্লাহ, মেঘ আইছে নি বা? ইয়া আল্লাহ রে বো। ও ভাই, তে ই মেঘর মাঝে রুয়াত আইছো কিতার লাগি বা? না, আমার মাথাত তো মেঘ লাগতো না। কি কেপ পিন্দি আইছি রে ভাই, দেখরে নি? ওই বা দেখিয়ার, ই কেপ ইগু কুন দেশ থাকি অর্ডার করলায়? বিদেশ থাকি রে ভাই। মা, বিদেশ থাকি অর্ডার করছো নি ইগু? আরে ভাই, লন্ডন থাকি আনছি। ও, লন্ডন থাকি আনছো নি ইগু? যে সুন্দর লাগে রে বা তুমারে আইজ কেপে। হেরানি লাগিগেছে রে ভাই অখন। হেরানি কতখান জাগা রইছি। ও মা, দেখিয়ার তো বা ভাই, বউত জাগা রইছো রে বো, হি? ওইটা সারা তুমি রইছো নি? ও সকাল ধরি রে ভাই, অতখান জাগা রইছি। আমরা মানুষ তো ভাই অত বেশি রইতেও পারি না। বয়স অই গেছে রে ভাই। অখন কাম কাজ জানে জারে নি রে ভাই। না, না, জারে না রে বা, বয়স অই গেছে রে বা, কিতা করবায়, হি? বারে ভাই, আমার বেটিরে কই ফুটা চা আনিয়া দিত। কিতা কও? আমার বেটিরে কই ফুটা চা আনিয়া দিত। চা খাইছো না নি সকাল ধরি? না রে ভাই, সকালে ভাত চাইরটা খাইয়া আইছলাম। অখন পর্যন্ত আর কুন্তা খাইছি না। বা, আমি ডাক দি কই ফুটা চা আনতো। হ্যাঁ, গেলে রে, মোর লাগি ফুটা চা লই আও। ফট করি লই আও, সময় লাগে না যা। এ, হুনছো নি? হুনছইন বা, হুনছইন, হুনছইন, আর কওয়া লাগতো না। ও জবাব দিছইন, বুঝছো নি? আচ্ছা রে ভাই, এখান কথা হুনস না নি? মশা ফুটে লইয়া কি দেবা? বেটিয়ে বান্ধব আনিয়া চা দিত শরম নাই নি? তে বা শরম নাই নি তে? আচ্ছা যাও বা, আমি যাইয়ার, বুঝছো নি? তুমার চা ফুটাইন লইয়া তুমি রও। আইয়ালে রুয়াত তুরা সাথ দিমু এনে, বুঝছো নি? না, না, তুই রইতে পারছ না। চাই। না বা রইতাম পারমু। ই কিতা বা, ও অত বড় বড় আটা দি রুইরায় নি? ওই। ইয়া মাবুদ, তে তো তুমি রুয়া উল বালা বা, তুমারে তো আমার রুয়া তুরা দরকার আছিল, বুঝছো নি? তুমারে নিয়া রুয়াইতাম, তুমি যে আয় করা দিরায়, হি? ইয়া আল্লাহ, গুছা দেখরায় নি দেওয়া। এর চেয়ে বড় গুছা দি দে ভাই, আমি রই। এর চেয়ে বড় গুছা দেও নি? ইয়া আল্লাহ রে বো, তে তো তুমারে 1 কিয়ারো আলি লাগবো কমপক্ষে 200 আটা। আচ্ছা তে রে বা ভাই, তেউ বা আমি তুমার চা ফুটাইন লই আই। কই চাইরটা মুড়ি দিত। আচ্ছা তে কইমু, আচ্ছা তে আর আমি লই আই, হে? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।